টার্গেট পয়লা নবী, মুখাতাবে আউয়াল, নবীরে কইরা, আল্লাহরে তুমি ডরাও, কুফফার অকলর অনুসরণ করিও না, কাফিরিন, মুশরিকিন অকলরে তুমি মানিও না, তারার অনুসরণ করিও না, তারার দেখাইল পথরে তুমি মানিও না, আল্লাহরে ডরাও, আল্লাহরে ডরাও, তার মানে আল্লাহরে মানো, আল্লাহরে ডরাও, তার মানে আল্লাহর পথরে এখতিয়ার করো। সুবহানাল্লাহ। আগাগোড়া যে নবী মাসুম, যে নবী গুনাহমুক্ত, যে নবী শিরিক মুক্ত, বাই বার্থ, সেই নবীরে কইতে, ডরাও তুমি আল্লাহরে, আর কাফিরিন অকলর তুমি এতাআত করিও না। তার মানে, হে নবী মুহাম্মদ, তুমিও হুঁশিয়ার অই যাও, আর তুমার উম্মতরে হুঁশিয়ার করিয়া দিলাও, তারা যাহাতে আমি আল্লাহ ছাড়া আর কেউরর অনুসরণ করে না। সুবহানাল্লাহ। আপনারা সারা মাতো আছইন নি? আছইন নি মাতো? যারা আল্লাহরে মানে না, যারা আল্লাহর লগে অন্যতা মিলায়, যারা সূর্যরে মিলায়, চন্দ্ররে মিলায়, রব একজন আছইন মানার বাদেও চন্দ্ররে মিলায়, একচ্ছত্র অধিপতির মালিক রব্বুল আলামিন একজন আছইন, এর বাদেও যারা রবর লগে আরেক রবরে বানায়, যারা রবর লগে আরেক রবর যোগসূত্র স্থাপন করে, যারা আল্লাহর লগে আরেক আল্লাহ মিলায়, আরেক ইলাহরে মিলায়, আরেক মাবুদরে মিলায়, আল্লাহরে একা রাখে না, তুমি নবী তারারে মানিও না। আমিন কউক্কা। তাৎপর্য আছে। মুহাম্মাদুর রাসূলুল্লাহ মাঝে মাঝে সংকুচিত অই যিতা, ডরাই যিতা। কোরআনে করিম যখন নাজিল অয়, নবীজি ডরাইতা, কইতা, "ইতা আমি কেমনে মুখস্থ করমু, ইতা আমার কেমনে ইয়াদ রইবো?" আমার আল্লায় তান দিলর মধ্যে তসল্লি দিলা, শান্তি দিলা, কইলা না, "لا تحرك به لسانك لتعجل به، إن علينا جمعه وقرآنه." বড় করি কউক্কা, আল্লাহু আকবার। لا تحرك, তুমি হরকত করিও না, তুমি বাইড়াইও না, لسانك, তুমার জিব্বারে। কিছু বাইচ্চাইন আছইন না নি, মুখস্থ অর না, খুব পড়িতরা রেইসে রেইসে স্পিডে। যদি আমি স্পিডে পড়ি, রেইসে পড়ি, বারবার পড়ি, মুখস্থ অই যাউক। ও নবী, মুখস্থ করবার লাগিন, দিলর মাঝে সেভ করবার লাগিন, মেমোরিত সেভ করবার লাগিন কষ্ট করা লাগতো নায়। এই কোরআনে করিম ইখানর জিম্মাদারি আমি আল্লাহর। আমি আল্লায় তুমার অন্তরর ভিতরে, সিনার ভিতরে আমি আল্লায় হেফাজত করমু। সুবহানাল্লাহ। ইখানর জিম্মাদারি আমি আল্লাহর। তাড়াহুড়া বিলকুল না, আস্তে ধীরে তুমি তিলাওয়াত করো, শুনো এবং করো। সুবহানাল্লাহ। কত মায়া করছে। শরীয়ত কঠিন নায়, ইসলাম কঠিন নায়, বড় সুজা, বড় আসান। শুধুমাত্র ইয়াকিন করতা আর মানা শুরু করে। শুধুমাত্র ইটা নায়, কোরআনে করিমর মধ্যে বারবার, বারবার আল্লাহ রাব্বুল আলামিনে মুহাম্মাদুর রাসূলুল্লাহরে সুকুন দিতরা, ইতমিনান দিতরা, শান্তি দিতরা। টেনশনর কিচ্ছু নাই, তুমার মনরে ছোট বানাইও না। তার মানে তুমি রাহবার, তুমি কফিল, তুমি শাফাআত করনেওয়ালা। তুমি সব সময় অউ কথা খেয়াল রাখতায়, তুমারে অনুসরণ করতা বাক্যে গুরয়। ও নবী, তুমি ডরাও, তুমি অনুসরণ করিও না অন্য কেউররে। ইসলামর বিজয় একদিন অইবো, মক্কা বিজয় বাদে অইলো, যে সন্ধি অইলো, إنا فتحنا لك فتحا مبينا। ইনো ফতেহ দি মুফাসসিরিনে কেরাম অকলে ই ফতেহ দি মুরাদ লইতরা, বয়আতে রিজওয়ানর বাদে যখন সন্ধি অইলো, নবীজির আতর লগে আত রাখিয়া সাহাবায়ে কেরামে যে সন্ধি করলা, ই সন্ধি আপাত দৃষ্টিতে দেখা যায় মুসলমান অকলর ক্ষতি অইছে না, ই সন্ধি দ্বারা লাভ অইছে, আলহামদুলিল্লাহ কউক্কা। এরপরে তো মক্কা ফতেহ অইলো, মক্কা বিজয় অইলো, সুবহানাল্লাহ। আল্লাহ মক্কা বিজয় দিয়া নবীর আতো বয়আত করাইয়া এবং মক্কা বিজয় দিয়া আল্লায় বুঝাই দিলাইলা, তুমি যে মেহনত করলায়, সাহাবায়ে কেরাম অকল আছলা না, সামান্য মুষ্টিমেয় সাহাবায়ে কেরাম অকল লইয়া মুজাহাদা করিয়া তুমি কষ্ট করিয়া অ্যাডভান্স অরায়, ডরাইও না। সুবহানাল্লাহ। ডরাইও না, ডরাইও না, সংখ্যায় কম বলিয়া ডরাইও না। আমি আল্লাহ রাব্বুল আলামিনে বারবার, বারবার কম সংখ্যারে জয়ী করিয়া আমি আল্লায় দেখাইলাম। জঙ্গে বদরর মধ্যে মাত্র 313 জন। কয়জন? ডরাইও না। না ডরাইয়া, মনরে ছোট না বানাইয়া তুমি খেদমত করো। ইখান দিয়া শুধুমাত্র মক্কাবাসী আর মুহাম্মাদুর রাসূলুল্লাহ নায়, বিশ্বজনীন আল্লায় মেসেজ দিলাইলা, হে দুনিয়ার মানুষেরা, মুসিবত আইবো, পরেশানি আইবো, ধাক্কা আইবো। কিতা আইবো? ধাক্কা আইবো, স্ট্রাগল করা লাগবো, ফাইট করা লাগবো। সমাজর লগে, পরিবারর লগে, সোসাইটির লগে, নিজর নফসর লগে, আত্মার লগে যুদ্ধ করা লাগবো। এই যুদ্ধ করাত গিয়া যারা তুমারে বানচাল করিয়া সরাইতে চাইবো, আল্লার ঘর থাকি বার করতে চাইবো, মজলিস থাকি দূরই সরাইতে চাইবো, দিনর মেহনত থাকি দূরে সরাইতে চাইবো, তুমি তারার মাতো পাত্তা দিও না, তুমি আল্লারে ডরাও। সুবহানাল্লাহ। কারে ডরাও ভাই? দুস্ত অকল, বুজুর্গ অকল, বুঝতে আমরার থুড়া ভুল অয়। প্যালেস্টাইনে যে খিদমত করতরা, যে মুজাহাদা করতরা, যে রক্ত যার প্যালেস্টাইনর মুসলমান অকলর, কিওর লাগিন? কিওর লাগিন? ই তো তারা মেহনত যেগু করতরা, আল্লার দিন বাঁচাইবার লাগিন, এক। দুই নম্বর অইলো স্বাধীনতার লাগিন। সুবহানাল্লাহ। মূল মকসদ অইলো স্বাধীনতা। ইটা সন্ত্রাসী নায়, তাবড় তাবড় বিশ্বের তথাকথিত নেতারাও এক বাক্যে স্বীকার করের যে প্যালেস্টাইনর এরা সন্ত্রাসী নায়, টেররিস্ট নায়, এরা টেরর ক্রিয়েট করের না, বলকে তারার মাতৃভূমি রক্ষা করবার লাগি তারা আল্লার রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সুন্নতরে সামনে রাখিয়া, আল্লার কালামর অর্ডাররে সামনে রাখিয়া তারার জানরে বিসর্জন দের। এক নম্বরে ওটা। আরেকটা অইলো কি, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। সুবহানাল্লাহ। আমরার তো প্রথম কাবাতুল্লাহ কুনটা আছলো? মসজিদে আকসা। কুনটা আছলো? এই মসজিদে আকসার হেফাজত করবার লাগিন, আমি তো কইয়ার, আমরা হিন্দুস্তানর বরাকর মুসলমান যুদি আমরা অইতাম, তে আল্লায় মাফ করউক, আমরা কতখান ইমানর উপরে টিকিয়া থাকলাম অনে, ইটা আল্লায় ভালা জানইন। ইমানর পাওয়ার, ইমানর স্ট্যামিনা আর এনার্জি। ও নবী, তুমি ডরাও এবং ডরাইবার লাগিন তুমার উম্মতরে কইয়া দেও। আল্লাহ তুমারে হর হালতো ডরাইবার তৌফিক দেও। আমিন। ঘাবড়িবা না, ঘাবড়িবা না, পিছু হটবা না। দিনর ক্ষেত্রে সারা বিসর্জন দিবা। আল্লার দিন বাঁচাইতে গিয়া, আল্লার ঘর বাঁচাইতে গিয়া, আল্লার মাদ্রাসা, আল্লার নবীর মাদ্রাসা বাঁচাইতে গিয়া, আল্লার কালামর হেফাজতর লাগিন জান যায় যাউক গিয়া, কিন্তু ইত্তাকিল্লাহ, ইত্তাকুল্লাহ। ডরাও তুমরা আল্লারে। কারে ডরাও? আল্লারে ডরাও। দুস্ত অকল, বুজুর্গ অকল, মুসিবত না আইলে আল্লারে ডরাইল যায়নি? মাতো না কেনে? মুসিবত না আইলে আমরা আল্লারে ডরাই না। আমরা মজবুর যখন অই, যখন চতুর্দিকে আর রাস্তা আমরার নাই, সারা রাস্তা বন্ধ অইযায়, তখন আমরা আল্লারে ডরাই। সর্বাবস্থায় আল্লারে ডরাইবার লাগিন জনাব নবী করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে কইতরা, দেখো, ডরাও আল্লারে, কাফিরিন আর মুনাফিকিন অকল যারা আছইন, লিবাস লাগাইয়া আইবা, দেখবায় নমাজি, দেখবায় তবলিগ করনেওয়ালা, দেখবায় নেক আমল করনেওয়ালা, দেখবায় আজান দেনেওয়ালা, দেখবায় তাহাজ্জুদ পড়নেওয়ালা, কিন্তু ইগে তুমারে ধ্বংস করবার লাগিন দাঁড়ায়। এক গুরু আছইন মুনাফিকিন অকল, যারা অনর মাতরে হনো নেই, আপনার লগেও বালা, তান লগেও বালা, আমার লগেও বালা। মাত খেয়াল কররা নি? আমার মাত তানে উল্টা কয়, তান মাত আমারে উল্টা কয়। ই গুরুরে অনুসরণ করিও না। আর তুমার উম্মতরে কইয়া দেও, তারা অনুসরণ করে না জানি। আমিন কউক্কা। আল্লারে ডরানি। দেখউক্কা, ইলা কুনু মানুষ আছেনি যে আমরা কেউ কইমু বলে আমরা আল্লারে ডরাই না, ইলা কুনু মানুষ আছেনি? আল্লারে ডরাইবার, মান ইত্তাবাআ যিকর ওয়া খাশিয়ার রহমান বিল গায়ব, মান ইত্তাবাআ যিকরা ওয়া খাশিয়ার রহমান বিল গায়ব। দুইটা গুণে গুণী অইতাম আমরা। এক নম্বরে উপদেশরে মানি লইতাম, মাননেওয়ালা বনি যাইতাম, আর রহমানরে আমরা না দেখিয়া ডরাইতাম। কউক্কা ইনশাআল্লাহ। রহমানরে আমরা দেখিয়ার নি, আল্লাহরে আমরা দেখিয়ার নি? থুড়া আগ বাড়ইন না, অনো গ্যাপ অইগেছে। থুড়া জিকির করি, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ। আমি কথারে শর্ট করিয়া কইয়ার, কুনু লাইনে, যেমন আপনে রাজনৈতিক লেভেলে চলা লাগবো, ভোট আইলে ভোট দেওয়া লাগবো না, একজনরে তো সাপোর্ট করা লাগবো। তো সাপোর্ট করতে গিয়া তানে অনুসরণ করাত গিয়া নামাজ ছাড়তে পারতা না, ভোট সামনে আর না, তানে মানাত গিয়া আপনার দিনর মহব্বত জলাঞ্জলি দিতে পারতা না। আমি এর লাগিন কইয়ার, অনেকর বাদ লাগে, অনেকে কইলাইন, বিল ওয়াজর মাঝখানো মন্ত্রী আইলা, প্রতিনিধি আইলা, এমএলএ আইলা, পঞ্চায়েত আইলা, অনেকে কইন, আপনে থুড়া বাদ দিয়া তানে দিলাইন না বা, অত লাখ টেকা দিছইন তো মসজিদো মাদ্রাসাত দেইন তে। না, না, 100 বার তানে সম্মান জানাও, ইজ্জত দেও, এন আগে, অথবা তান শেষ অওয়ার বাদে। কোরআন হাদিসর আলোচনার মাঝখানো না, মাত খেয়াল করতরা নি ভাই? না, না, তানে আমি তান জাগার মধ্যে সম্মান দেই, ইজ্জত দেই। নবীজিয়ে সবরে সম্মান দিছইন, কিন্তু জায়গা, পরিস্থিতি, অবস্থা ব্যতিরেকে সিস্টেমে দিতা আপনে, আন্দাজে না। সম্মান দিবার জাগা লাগবো না নি, মাতইন না কেনে? আমিও বুঝি লইতাম, আমি প্রতিনিধিও বুঝতাম, আমি আলিমেও বুঝি লইতাম, আমরা সুন্নেওয়ালায়ও বুঝি লইতাম, আয়োজক কমিটিও বুঝি লইতো। খেয়াল করতরা নি ভাই? দুস্ত অকল, বুজুর্গ অকল, কুনু অসুবিধা নাই। একজন হিন্দু মানষরে ভোট দেওয়া লাগে, আপনে ভোট দিলাইতে পারইন, কুনু অসুবিধা নাই, গণতান্ত্রিক অধিকার। কিন্তু আপনে ভোট দেওয়াত লাগিয়া, তার অনুসরণ করাত লাগিয়া, আপনার ইশার নামাজও নাই, রাত্রে ঘুমও নাই, ফজরও নাই। ও নবী, তুমি আল্লাহরে ডরাও এবং তারারে কইয়া দেও, তারাও আল্লাহরে ডরাও। কুফফার অকলরে অনুসরণ করিও না, মুনাফিকিন অকলরে অনুসরণ করিও না। অনেক ক্ষেত্রে কুনু দেখছি এক জাগাত মেলা চলে, রোড সাইডে, এখন শীতর সিজন আইছে, বন্ধ খালি মেলা, আছে না না? মেলার মধ্যে গেলায় নমাজ তুমার নাই, খেলার মধ্যে গেলায় নমাজ তুমার নাই, বিশ্বকাপ খেলা দেখরায় নমাজ নাই, খেলার মধ্যে তুমি সময় কাটারায় নমাজ তুমার নাই, বড় মজলিস চলের, ব্যাডমিন্টন তুমি খেলারায়, তুমি ফুটবল ভলিবল খেলারায়, ভিডিওর মধ্যে গেম খেলারায়। অউ ভিডিও যারা মেক করছে, মেড করছে, যারা বানাইছে, তারারে অনুসরণ করা অইবো, নাউজুবিল্লাহ। মাত খেয়াল করতরা নি ভাই? এখন কমেডি ভিডিও দেখরায় আপনে, যারা কমেডি ভিডিও বানায়, শুধুমাত্র হাসিবার লাগিন বানায়, আপনার আমার জিন্দেগি যার গিয়া, একদিন রাইত উঠি আল্লাহর দরবারো কান্দিলাম না, আমার চোখর পানি আয় না আল্লাহর ডরে, কিন্তু আমার মুখেদি হাসা আয় এই কমেডি ভিডিও দেখিয়া। ইত্তাকিল্লাহ, ডরাও আল্লাহরে, এরারে অনুসরণ করিও না। গান হুনলায়, মজার ভিডিও একটু দেখলায়, খুব, আর ভিডিওর মাঝে রস আনবার লাগিন, হায় রে বাবা, অকল মিডিয়ার ভাই অকল সারা জানরা রস আনবার লাগিন শব্দ অকল হারানি অয়, আসিবার শব্দ হারানি অয় না, অয় না, মাতো না কেনে? অগুরে আরো কৌতুকময় করবার লাগিন হুম, হা, হুম, বা, টাক, ওতা হারানি অয় না, অয় না? ওতা হারানি অয়। ইতা হারাইবার উদ্দেশ্য অইলো আপনারে কৌতুক দেওয়া, মজা দেওয়া, আপনারে মজা লাগাইয়া দেওয়া, তার মানে আরো বেশি হাসো। আপনার তিলাওয়াতর মধ্যে মজাও নাই, যদি বেশ আপনে হাসইন, তাইলে দিল মুর্দা হয়ে যায়। বেশি হাসিলে দিল মুর্দা হয়, আল্লাহর ডর ভিতর থাকি হরিয়া যায়। এর লাগি আল্লাহ আমরারে কম হাসিয়া, "ফালইয়াযহাকু কালিলা ওয়ালইয়াবকু কাসীরা।" আল্লায় কইতরা আমরা হাসিতাম কম, কান্দিতাম মাতইন না? ইলা কওয়া অর না যেন এক ঘরো হামাইয়া বেশ করি আপনারা কান্দিতা। আমরা তো মা বইনাইন্তে খুব আউরি কান্দা জানইন। ইন্তেকালর দিন আর বিয়ার দিন। কও না? ইন্তেকালর দিন আর বিয়ার দিন বেটিন্তে খুব বালা কান্দা জানে। এই যে কান্দা, কুনু মানে নাই। ই কান্দার কুনু মানে আছে? ইন্তেকালর দিন যেন বান্দায় কান্দে, আওয়াজ করি বান্দিয়ে কান্দইন, যখন কান্দইন, বড় করি কান্দইন, না আস্তে কান্দইন? দম লইল যায় না? যায় নি? আমরা কান্দি বারা। তুইন বুঝতে নায় রে ভাই, ইতা তুইন। এ বলে কুনটা বুঝে না। যেগে কর, হে কুনটা বুঝে না, তাইন সারা বুঝিয়া কান্দিতরা। না, না, এই কান্দায় মইয়িতর উপরে আক্রমণ করা হয়। আপনে কান্দইন, আমার মা বইন তো আর আপনে কান্দইন। এই সময় ডরাইন আপনে আল্লারে, আর চকুর পানি ফালাইয়া এখলাস পড়ইন, তিলাওয়াত করইন। আপনে ইয়াসিন ওয়াল কুরআনিল হাকিম, তাবারাকাল্লাযী বিয়াদিহিল মুলক ওয়া হুয়া আলা কুল্লি শাইইন কাদির। তিলাওয়াত করইন, চকুর পানি ফালাইন, মুর্দার বহুত বহুত ফায়দা। সুবহানাল্লাহ। ইলা কান্দিবা না মা বইন। এক বাড়িত জাগার নাম কওয়াটা উচিত নায়। উচিত নি কইন চাই? আপনারা কউক্কা। আল্লার এক বান্দি মারা গেছইন, চূড়ান্ত পরহেজগার, নেককার, দিনদার, আল্লাওয়ালা বাড়ি ইখান। আমার ভাই চাইতরা, তাইন বিশেষ এক মাত এখান তানে ইশারা দিয়া কইতরা, আপনারা বুঝতাও নায় কুনটা, এর বাদে চাইতরা। অউ বড় নেক ফ্যামিলি আর কি। গাঁওর কিছু মানুষ ই মরা বাড়িত যাইতরা আর কইতরা, "ইতা কি? হুনলাম নু বাড়ির বেটি মারা গেছইন, কান্দা উন্দা নাই, কান্দা উন্দা নাই।" তার মানে মরা বাড়ি সাইলেন্ট, নীরব থাকে যদি আমরা মনে করি কান্দা নাই এখানে, মরা বাড়ি মানে কান্দা। মরা বাড়ি মানে? মরা বাড়ি মানেও কান্দা বিলে। নাউজুবিল্লাহ। কান্দো, বুক ফাটে কিন্তু মুখ ফুটে না, আছে না? এই কান্দা কান্দো, তিলাওয়াত করো, ইস্তেগফার এবং দুরূদ শরীফ পড়ো। আল্লাহ, আমার আব্বায় মায়া করছইন, মায় মায়া করছইন, আল্লাহ আমরারে কুলো লইয়া বড় করছইন। এখন মা জমিনো নাই, আত পাও শরীর সিধা, বাবার শরীর সিধা, মইর শরীর সিধা, চাচার শরীর সিধা, চাচাজি সিধা, আমার দাজ্জি সিধা। আল্লাহ, তুমি সিধা করি লাইছো। আল্লাহ, আমি জানি না আমারে উনি কোন সময় সিধা করি লাইবায়। ও আল্লাহ, আমি সিধা অইবার আগে আল্লাহ আমারে ওলা বনবার তৌফিক দেও, সিধা অইবার আগে তুমারে চিনবার তৌফিক দেও। আমিন কইতা নি? চা ছাড়া বড় করি আমিন আইতো নায়। এগু সিস্টেম, এগু সিস্টেম। সবতার দরকার আছে, আছে না কইন চাই? সবতার জরুরত আছে। আল্লাহ আল্লাহ করতেও, এরে পেটো ভুক লাগলে আগে খানি খাইলাও, বাদে নামাজ পড়ো। সুবহানাল্লাহ কও না বা। জরুরত আছে। শরীয়ত কঠিন নায়, শরীয়ত বড় আসান। কঠিন না সুজা? মাতইন না? এখানে সুজা। 10টা, 10:30টায় আপনে ঘুমাইন, অ্যাডভান্স আপনে উঠইন, শরীর ঠিক থাকবো, ওয়েট বাড়িতো না। এখন 12টা বাদে যারা ঘুমাইন, 12টা বাদে ঘুমাইন, গুগলে সার্চ করবা, age wise wait. 30 years অইলে তার একটা ওয়েট আছে, 40 ইয়ার্স অইলে একটা ওজন আছে। আমরা মানুষ অনো, ফ্যাট হো মোবাইলর অনো। এখন তান বয়স 35 বছর, ওজন 94 কেজি। আছে না না? ঠিক। রুটিন মোতাবিক চললে শরীয়ত আসান, আলহামদুলিল্লাহ। আল্লাহ আমরারে বুঝবার তৌফিক দেন। যেলা মরা বাড়িত কান্দইন, ওলা বিয়ার দিন কান্দইন, বেটিন্তে কান্দইন না। ই কান্দার মানে আছে, ই কান্দা নায়। ওয়ালিয়াবকু কাসীরা, ই কান্দা দিয়া বিয়ার দিনকুর কান্দা মুরাদ নায়, বেশ করি কান্দো অখান নি, মাতো না। মরা বাড়ির কান্দাও নায়, ই কান্দাও, বিয়ার কান্দাও নায়। বিয়ার দিনকুর কান্দাটা একবারে অপ্রাসঙ্গিক। দুস্ত বুজুর্গ আহবাব, তুমি কন্যা অইয়া ঘর থাকি বিদায় লইয়া যারায়, মুসলমান আব্বা আম্মার মেয়ে, তুমি ঘর থাকি বাররায়, তুমি অখান ইয়াদ রাখবায়, আমারে আব্বায় কয়দিন ভরণ পোষণ দিলা, এখন স্বামীর বাড়িত যাইয়ার, আরেক ঘরো আমি যাইয়ার, মানষে বার করি দিতরা, কিন্তু যেদিন আমারে একবারই বার করি দিলাইবা, আর ঘুরিয়া আইতাম নায়। এখন আমি বিছনা পাইমু, এখন আমি ঘর পাইমু, থাল বাসন হট্টা সারা পাইলাম, কাপড় পাইলাম, সম্মান ইজ্জত পাইয়ার, কিন্তু আমি ইজ্জতি বনমুনি একাকী ঘরর মধ্যে গিয়া, আমি কবরো গিয়া আমি জাগা পাইমুনি? আল্লাহ, তুমি সেই সময় আমারে মায়া করবায়নি? এক মুসলমান ফুড়ির তো চিন্তাধারা ওলা অইতো আছলো, অউ কান্দাকান্দিত আছলো। আল্লাহ, সংসারটা সুন্দর বানাও। আমার আব্বায় মায়া করি আমারে অতদিন পালিলা, আমারে খাওয়াইলা, ভরণ পোষণ দিলা, মায় মায়া করলা। এখন স্বামীর ঘরো যাইয়ার, আল্লাহ, যেন নমাজ পড়তাম পারছি আব্বার ঘরো, ওলা আমারে নমাজি বানাইয়া রাখিও। ইত্তাকিল্লাহ, ই সময় কওয়া অর তুমি আল্লাহরে ডরাও। আমরা কান্দাকান্দি তো ফাউরিলিছি। মাত খেয়াল করতরা নি ভাই? যে সময় কান্দিতাম, যার গেছে কান্দিতাম, ই কান্দা আমরা ফাউরিলিছি। কান্দা কার গেছে অইতো? রব্বুল আলামিনর কাছে। খাশিয়ার রহমান বিল গাইব, না দেখিয়া রহমানরে বন্দায় ডরায়। যখন দুনিয়ার দরজা বন্ধ অই যায়, তখন রব্বে করিমর দরজা খুলে, তখন বন্দায় ফুপাইয়া ফুপাইয়া কান্দিয়া কয়, "আল্লাহ, দুনিয়ার কেউ দেখের না রে বা আল্লাহ, তুমি দেখরায়। আল্লাহ, আমার অউ জিনিসর অভাব তুমি পুরা করিয়া দেও।" যখন বন্দায় কান্দে, রব্বে করিমর দরবারো কান্দে, চউখর পানি ফালায়। আমি একটা উদাহরণ দেই, আপনারা দেখবা, কুনু বড় মজলিসো, খানকার মধ্যে, জলসার মধ্যে, আউলিয়ায়ে কেরামর সামনে বইয়া যখন দোয়ার মধ্যে কান্দা আয়, আয় না নি ভাই, কইন? এরে কিছু আমরা কান্দিছি, চউখর পানি ফালাইছি করিয়া, এই সুন্নতি লিবাসে তকি লাগাইয়া আল্লাহর ঘরো বইতাম পারছি, কউক্কা আলহামদুলিল্লাহ। ইতা এলাকাত আল্লাহর মায়ার মানুষ গুজরিছইন বেজান, নেক নেক বেটাইন বেটিন গুজরিছইন না নি, কইন চাইন? যার বরকতে তো আমরা ইনো আছি না, মাতইন না কেনে? বদরপুরি হুজুর, বাঁশকান্দি হুজুর, মিরার গ্রামী হুজুর, বড় বড় বুজুর্গ অকল ইতা অঞ্চলো গুজরিছইন না নি, গেছইন না নি? এরার বরকতে তো আমরা চলিয়ার না নি, কিছু কান্দিছি তো। যখন আপনে এক বরকতময় মজলিসর মধ্যে কান্দা আয়, যখন দোয়ার মধ্যে কান্দা আয়, খানকার মধ্যে দোয়ার মধ্যে কান্দা আয়, বাঁশকান্দি হুজুরর সামনে কান্দা আইতো, রাঙ্গাউটি হুজুরর সামনে দোয়ার মাঝে কান্দা আইতো, বদরপুরি হুজুরে দোয়া করলে কান্দা আইতো। যখন আপনে আল্লাহর লাগিন কান্দইন, দিনর মহব্বতে কান্দইন, জিকির করিয়া কান্দইন, আল্লাহ, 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 আল্লাহ। বড় করি, আল্লাহ, আল্লাহ। মা বইনাইন্তে একলা, এরে, বেটিন্তে, বেটাইন থাকি একলা ইবাদত বেশ করইন। সুবহানাল্লাহ। বেটাইন ঘুমো রাখিয়া, মনাছড়া, ফাক্কিছড়া, এই এলাকার নাম কই? নিশ্চিন্তপুর আমার গাঁওর তো নাম মিলি গেছে, আলহামদুলিল্লাহ কউক্কা। নিশ্চিন্তপুরর এই যে কিছু মা বইনাইন আছইন, ইলা আছইন না নি, যারা পুরুষ অকলরে ঘুমো রাখিয়া উঠিয়া আল্লাহ আল্লাহ করইন, নাই নি? নিশ্চয় আছইন, নিশ্চয় আছইন। আল্লাহর দরবারো যখন নেক নেক বেটিন্তে বেটাইন্তে কান্দইন, পুরুষে কান্দইন, মুরব্বিয়ে কান্দইন, উলামায়ে কেরামে কান্দইন, কান্দার বাদে যখন আপনে কান্দিবা আল্লাহর গেছে, একটা সুকুন, একটা শান্তি, একটা আরাম পাওয়া যায় না? এই সুকুন আর কিচ্ছুত পাওয়া যায় না। আল্লাহ। হাসান বসরিয়ে, খেয়াল করবা, হাসান বসরিয়ে সিজদার মধ্যে ওলা মজা পাইতা। মাত খেয়াল করতরা নি? সিজদার মধ্যে ওলা মজা পাইতা। মানষরে বুঝবার লাগিন কইতা, "আল্লাহ, আমি মনে করি জন্নত থাকি একটা হুর দেওয়া অইছে আমারে, এবং এই হুর আমার সামনে, আমি খুশি, আমারে দেখানি অইতো, আমি তৈয়ার। যে পরিমাণ খুশি অইমু আমি আল্লাহ, এর থাকি লক্ষ গুণে বেশি লজ্জত আর মজার খুশি অনুভব করি আমি সিজদায়।" কি পর্যন্ত সিজদার মধ্যে পাওয়ার আছে। আল্লাহ, আমরা রুকু এবং সিজদার মধ্যে জিক্র তসবিহর মধ্যে পাওয়ার বাড়াইয়া দেও। সারা জোরে কউক্কা আল্লাহুম্মা আমিন। এর লাগি আমরা কান্দিতাম কম না আসিতাম কম? আসিতাম কম। একজনে কইছইন কান্দিতাম কম। কিতা করবা? কিতা করবা এখন আর? আল্লাহ, আমরারে কিছু কান্দিবার তৌফিক দেও। সারা জোরে কউক্কা আল্লাহুম্মা আমিন। দুস্ত অকল, বুজুর্গ অকল, জি অয়। বিয়া বাড়িত কান্দইন, যখন কইনা বার অইয়া যায়, কান্দইন না, না? এই কান্দার সময়ও, এই কান্দাও কিন্তু আল্লাহর ডরে কান্দা নি, মাতো না কেনে? বাপর বাড়ি ছাড়িবার কান্দা কান্দিতরা। দুস্ত অকল, বুজুর্গ অকল, ইতা কান্দা কান্দা নায়, আল্লাহর ডরে, আল্লাহর খাশিয়ত নসিব অইতো, কউক্কা আল্লাহুম্মা আমিন। কবরর ডরে, আল্লাহর স্মরণে, ও আল্লাহ, তুমি যে আমারে মার পেটর লগে, আল্লাহ, তুমি মার পেটর মধ্যে আমারে রাখলায়, আল্লাহ, মার লগে অত মায়া লাগাইয়া দিলায়, কিন্তু এর আগেও রে বা তুমি আল্লাহ রব্বুল আলামিনে মার পেটর মধ্যে আমার ভরণ পোষণ দিয়া গেলায়, বারইয়া আওয়ার বাদেও তুমি আমারে ভরণ পোষণ দিয়া যারায়। আমার মায় আটা শিখাইছইন না, আমার মায় মাতা শিখাইছইন না আল্লাহ, আমারে মাতা শিখাইছইন আমার মায় না, আমার বাবায়ও না। আল্লাহ, তুমি আমারে মাত শিখাইলায়, তুমি আমারে চলা দৌড় শিখাইলায়, তুমি আমারে দৌড়ানি শিখাইলায়। আল্লাহ, আমি তুমারে ডরাইয়ার, তুমি ছাড়া আর কেউররে আমি ডরাই না, তুমি ছাড়া আমি কেউররে অনুসরণ করি না। চউখর পানি ফালাইলে তুমার লাগিন ফালাই, আমার সারা কর্ম তুমার লাগিন আল্লাহ। إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আমার বাঁচিয়া থাকা, আমার মরি যাওয়া, আমার হায়াতর জিন্দেগি, আমার হজ, আমার জকাত, আমার নমাজ, আমার সমস্ত বালা কর্ম সারা তুমার লাগিন আল্লাহ। সুবহানাল্লাহ। কার লাগিন ভাই? না, না, যেটা আমি করছি সারা আমার ফুয়ার লাগিন। কার লাগিন ভাই? কে কয়? মাতো না কেনে? তুমি কুন্তা করছো না, তুমি কুন্তা করছো না। তুমি করায়, মাতে মাতে তুমি করায়, তুমারে দোকানে চালার, তুমারে বাউশ খেতে চালার, তুমারে রঞ্জিত ধানে চালার, তুমার জেসিবি তুমারে চালার, তুমার সংসার কিলা চলের? 2 নম্বর ওগু বেঙ্গলোর, ও উত্তর দের বেটায়। 3 নম্বর ওগু চেন্নাই, 4 নম্বর ওগে টুকটুকি এখান চালায়। তানে কইল, তুমার চলাফেরা কিলা? বেটায় উত্তর দিছে ওখান, আল্লায় খাওয়াইন ইখান কয় না। আর জমাতর বাইরে যদি কইলেন আল্লায় খাওয়ায়, খারাপ পায়। নাউজুবিল্লাহ। নাউজুবিল্লাহ। আসলে দিনর খিদমত আমরা বুঝছি না আসলে। ফাউত ধরিয়া মানষরে আল্লার ঘরো আনা আমরা বুঝছি না। জনৈক এক ভাইরে আল্লায় হেদায়ত দেউক্কা, হাইলাকান্দির জমিনো যে আল্লার দিনর খাদিমরে রশিদি বান্দিবার লাগিন কোশিশ করা অইছিল, যাইন খসলা আল্লাহ তানে হেদায়ত নসিব করো। আল্লাহ তানে বুঝবার, হাইলাকান্দির নি না করিমগঞ্জর জানিয়ার না কুন জাগার, আল্লাহ তানে বুঝবার তৌফিক দেও। আল্লাহ যারা দিনর বিরোধিতা করে, আল্লাহ তারারে সহি সমঝ দেও। তবলিগ তুমি করিও না, তুমার বালা লাগে না, করিও না, বাধা দিও না। জমিয়ত সংগঠনরে তুমার বালা লাগে না, বাধা দিও না কামরে। নদওয়ারে বালা লাগে না, বাধা দিও না কামরে। আহলে সুন্নতরে বালা লাগে না, কামো বাধা দিও না। তুমি তুমার বালা লাগে না, তুমার ভিতরে থাকে জানি, ইটা প্রকাশ করিও না। আর তুমি জুলুম করিও না, মনর মধ্যে কুনু দুখ দিও না। আল্লাহ আমরারে বুঝবার তৌফিক। হর অবস্থায় আমি আল্লারে ডরাইতাম। আমারে কওয়া অর না আগে, আমার হাবিবরে, আল্লার হাবিবরে, আমরার নবীরে আল্লায় আগে কইতরা, তুমি আল্লারে ডরাও, তুমি কেউররে অনুসরণ করিও না, যারা আমারে মানে না। দুস্ত অকল, বুজুর্গ অকল, সংক্ষেপ কথা অইলো, আমরা রহমানরে ডরাইতাম, না দেখিয়া ডরাইতাম অলা নিম্নতম আমল কইতরা 24 ঘন্টা সগিরা গুনাহ থাকি বাঁচিয়া থাকা। আল্লাহ অউ সমস্ত আমল করবার তৌফিক আমরারে দেও। সারায় কউক্কা আল্লাহুম্মা আমিন। অউ কইতরা, ওয়াত্তাবি', এবং অনুসরণ করো, মা ইউহা ইলাইক, তুমার উপরে যা নাজিল অইছে, মির রাব্বিক, রব্বে করিম থাকিয়া, হালাল জানানি অয়, হারাম জানানি অয়। আহাল্লাল্লাহুল বাইআ, বয়রে, বেচা কিনারে হালাল করি দেওয়া অয়, ওয়া হাররামার রিবা, সুদরে হারাম করি দেওয়া অয়। ইস্তাইনু বিস সাবরি ওয়াস সালাহ, নমাজর মাত মাতা অয়, সবর করবার কথা কওয়া অয়। উদখুলু ফিস সিলমি কাফফা, পরিপূর্ণভাবে ইসলামো হামানির কথা কওয়া অয়। অউ যে সমস্ত আমাল, নেক আমলগুলা কোরআনে কারীমো দেওয়া অইছে, অগুলা তুমি ফলো করো, অনুসরণ করো। কউক্কা আল্লাহুম্মা আমিন। আমরা করি না। হাজার হাজার ওয়াজ অয়, তফসির অয়, ইনো তফসির অয় মনে অয়, আলহামদুলিল্লাহ। খানকার মধ্যে আমরা যাই, কেনে বারবার করা অয়, বারবার, বারবার চার্জ দেওয়া অয়, রিচার্জ করা অয় এর লাগিন। কারণ শয়তান রেডি বাধা দিবার লাগিন, আপত্তি করিয়া আয়, তুই হুনিস না, তুই হুনিস না। আমরা এমন অইছি, এমন অবস্থা অইছে, আমরার দিল মুর্দা অইযার। কিতা অইযার ভাই? তোরা মাতইন না। ঘরর মানষে কউক্কা, দিল মুর্দা অর, অখান কউক্কা, দিল মুর্দা অর। আল্লাহ, আমরার দিলরে জিন্দা বানাও। বেলে আপনে তো কইতরা সারারে কওয়াইতরা, অনো আইয়া সারার দিল মুর্দা, ইলা মাত নায়। উত্তর অইলো, সোশ্যাল মিডিয়াত দেখছইন, শালচাপড়া, শালচাপড়াত একজন মাওলানা নুরুল ইসলাম সাব বাইক অ্যাক্সিডেন্টে স্পট ডেড অইছইন। কিছু মানষে হুনছইন নি আপনারা? দেখছইন সোশ্যাল মিডিয়ার মধ্যে। অউ 4-5 দিন, 6-7 দিন আগে। আচ্ছা, তান আহলিয়া আছলা গাড়িত, তান এক ভাই এইনো অ্যাক্সিডেন্ট অইছইন, মেডিকেল দেখাত গেছলা। আর দেখাত থাকি আওয়ার পথে ওয়াগনারে বাড়ি মারিয়া, তান আহলিয়া বেটি মানুষ তো এক সাইডে পাও দিব, তা কইনেন, অখানতা কউক্কা। মুরব্বী বেটি মানুষ পিছনে বওয়াত, তাইন সামনে, ধাক্কা মারছে, দুইজন পড়ছইন। মৌলানা সাব স্পট ডেড, আর হেন কিচ্ছু অইছে না। আজরাইল আলাইহিস সালাম তান লাগিন আইছলা। বেহুশ থাকা অবস্থায় স্বামীর মহব্বতে আর স্পট ডেড অইছইন অবস্থা দেখি আল্লার বান্দি বরদাস্ত করতে পাররা না। 3 দিন বাদে আল্লার বান্দির যখন বালা করি হুশ আয়, কিছু পরিবেশ বদলে নেন, অউ তানে জিকার করা অইলো, "ও চাচি আম্মা, ও খালা, ও মা, তুরা ঘটনাটা কইন চাইন, অবস্থাটা।" আল্লার বান্দি মনর মধ্যে অনেক দুঃখ নিয়া বয়ান করলা যে, "আমার স্বামী ইন্তেকাল অইছইন, আল্লায় নিছইন গিয়া, ইনো আমার দুখ নাই, আমার বড় দুখ লাগের যখন আমার জামাই পড়লা বাইক থাকি উল্টিয়া মাথা ফাটে, তখন আমার ধারর ভাই অকলরে কইছি, 'আও রে বা ধরো,' এরা আইয়া ধরছইন না, মোবাইল দি ফটো ভিডিও উঠাইতরা।" আমরার দিল মুর্দা, আল্লার ডর ভিতরে নাই তো আমরার। নাই, নাই ডর ভিতরে। 5 মিনিট, 10 মিনিট, 15 মিনিট আত দিছইন না, খালি ভিডিও ফটো করতরা। মাথার মধ্যে পানি দেওয়াও নাই, ধরাও নাই, কালিমাও দেওয়া নাই। এক দোকানদারে কইলা, "ফাল মারি আমি বারইয়া আইতে আইতে আমি হুনলাম আল্লার বান্দায় আখেরি কালিমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়িছইন, লগে লগে ইন্তেকাল।" আর বাকি এরা ফটো উঠাইতা, ভাই অকল, ইতা করবা না। জলসার মধ্যে কইয়া যাইয়ার, road side accident অইবো, অ্যাক্সিডেন্ট দেখবা, দেখলে তারে গিয়া ধরবা আগে, আগে তারে হেল্প করবা, উদ্ধার করবা, মেডিকেল হসপিটাল পৌঁছাইবার চিন্তা করবা, ভিডিও ফটো ইতা করাত লাগবা না ইনশাআল্লাহ। আল্লাহ আমরার দিলরে জিন্দা বানাইয়া দেও। এর লাগি বড় জরুরি আমরা বেশ করি জিকির ফিকির করতাম, দিনি মজলিসর মধ্যে আইতাম, উলামায়ে কেরামর সম্মান ও ইজ্জত করতাম, আল্লার দরবারো বেশ করি কান্দিতাম। আল্লার দরবারো কান্দিলে, আল্লারে ডরাইয়া কান্দিলে আল্লায় দিলরে জিন্দা বানাইয়া দেইন, এই দিলরে বড় বানাইয়া দেইন। এই দিলর মধ্যে আল্লাহ রব্বুল আলামিন রহম ফরমাইন, করম ফরমাইন, যে রহম করমর কারণে অউ দিলর আসর অইন্যর কাছে গিয়া পড়ে। যে এলাকার মানুষর দিল আটাইল, ইনর রিজকও আটাইল। যে এলাকার মানুষর দিল বড়, রিজকও সম্প্রসারিত। সুবহানাল্লাহ। দোস্ত বুজুর্গ আহবাব, বড় দুখ লাগলো হুনিয়া যে আল্লার বান্দাইন অকলে ফটো তুলিতরা, ভিডিও করতরা। আল্লাহ, আল্লাহ, আমরার দিলরে জিন্দা করিয়া দেও, আমরার দিলরে ক্রন্দনরত দিল বানাইয়া দেও আল্লাহ। আল্লাহ, আমরার দিলো কিছু মায়া পয়দা করো আল্লাহ। আল্লাহ, মানুষর প্রতি মহব্বত পয়দা করিয়া দেও আল্লাহ। নফরতরে মহব্বত দি পয়দা করিয়া দেও আল্লাহ। আমরা নফরতর দিল বানাইয়া চলিয়ার, আল্লাহ, আমরার দিলরে মহব্বত দি ভর্তি করিয়া দেও। সারে কউক্কা আল্লাহুম্মা। ওয়াত্তাবি মা ইউহা ইলাইক, যেটা নাজিল অইছে তুমার রব্বে করিমর পক্ষ থাকি তুমি অনুসরণ করো। তার মানে আল্লার রসুলে অনুসরণ করতরা নানি? মাতো না কেনে, করছইন নানি? মনাছড়ার ভিতরর নিশ্চিন্তপুরর মানষরে কওয়ার উদ্দেশ্য অইলো, আল্লার নবীরে কওয়া মানে আমরারে কওয়া। সুবহানাল্লাহ। ওয়াত্তাবি, ও নবী, তুমি অনুসরণ করো, তার মানে তুমার অনুসারীরারে কও অনুসরণ করবার লাগিন। আমরা কোরআনে করিম থাকি বহু দূরই সরিয়া, আমল তো দূরই, তিলাওয়াতও নাই এখন। এক পারা, আধা পারা, তিন পাওয়া মুরব্বি অকলে আগে তিলাওয়াত করতা ফজর বাদে, এখনো করইন ইল্লা মাশাআল্লাহ, কয়েকজনে করইন মাশাআল্লাহ, এর বাদে নাই আর তিলাওয়াত নাই। অউ ফজর পড়িয়া বারইয়াউ, মসজিদর নাম কইতাম না, বারইয়াউ স্যান্ডেল লাগাইল নানি পইলা, দেখাই আমি। স্যান্ডেল এক পাও লাগাইয়া, হয় অমুক, নাম আর ধরতাম না, হয় অমুক, ইসরায়েলর বোমা উমা একটা পড়ছে নি কাইল রাইত, স্যান্ডেল লাগাইবার আগে। আচ্ছা, কইন, বোমার খবর কান থাকি শুরু? স্যান্ডেল ফিন্দার থাকি শুরু অই যায়। মসজিদর ভিতরে না বারে, বাউন্ডারির ভিতরে না বারে? আবো ভিতরে। অউ অবস্থা আমরার শুরু। মেসাবর টিফিন আমার, তোর হাইল, বুঝছইন নি বা? আর হুনবা, এনে বদলিতাম, ডিসেম্বর তো আইও। অউ গেট থাকি বারইবার আগে এই সমস্ত গফ। সুবহানাল্লাহ নাই, আলহামদুলিল্লাহ নাই, লা ইলাহা ইল্লাল্লাহ নাই। আল্লাহ, তুমার ঘর থাকি বারইয়া যাইয়ার, আল্লাহ, জোহরর অক্ত আবার তুমার ঘরো আমারে আনিও। হাইয়া আলাল ফালাহ। আমার কানর মধ্যে যাওয়ার বাদে, আল্লাহ, আমার বরদাস্ত অয় না। আল্লাহ, তুমি আবার আমারে তুমার ঘরর মধ্যে আনাও। ইত্তাকুল্লাহ, আল্লাহরে ডরাও। আল্লাহ, তুমারে ডরাইবার তৌফিক দেও। আল্লাহ, আমি এক নালায়েক, নালায়েক আমজদ হুসাইনে কইয়ার আল্লাহ, পয়লা আমারে আমল করবার তৌফিক। আল্লাহ, 24 ঘন্টা তুমারে ডরাইবার তৌফিক দেও। আল্লাহ, আমরার সগিরা গুনারে মাফ করিয়া দেও। আল্লাহ, আমার ভাইয়াইন্তরে, বুজুর্গ অকলরে, মুরব্বি অকলরে, তুমার ডর দিয়া তারার দিলরে ভর্তি করি দেও। ما يوحى إليك من ربك, রবর পক্ষ থাকি যা গেছে, যা আহকামাত অকল গেছে, তুমি ফলো করো, অনুসরণ করো। আর নবীরে যে অনুসরণ করিলায়, হে বশারত পাইলায় কিওর? মাগফিরাতর আর আজরুন আজিমর, মানে সব থাকি বড় বদলা, আজরুন কারিমর, সম্মানী ইজ্জতি বদলার একটা পূর্বাভাস আল্লাহ রাব্বুল আলামিনে দিয়া দিলেন। সুবহানাল্লাহ। من اتبع الذكر وخشي الرحمن بالغيب, যে আল্লাহর নবীর অর্ডাররে মানিলায়, আল্লাহর নবীর হুকুমরে মানিলায়, ইত্তেবা করিলায়, তারে আল্লাহ রাব্বুল আলামিনে কইতরা দুইটা পুরস্কার। فبشره, তারে বশারত দিলাও, সুসংবাদ দিলাও, مغفرة, ক্ষমার, আমি আল্লায় তারে ক্ষমা করি দিলাইলাম। যে শুধুমাত্র হুনিলায় না, অত ওয়াজ চলের না, আমার মাত বাদ দেইন না, আমি কিছু চিল্লাইয়ার, বকিয়ার আর কি। আমার আগে মৌলানা সাব আছলা, বাদেও আছইন আমার ভাই মৌলানা ইমদাদ সাব, ইনশাআল্লাহ ফায়দা অইবো। আমি কিছু গপসপ করিয়ার আর কি। من اتبع الذكر, যে অনুসরণ করিলায়, বলে তুমি হারাম খাইও না, মানিলায়, হালাল তুমি খাইও, মানিলায়, সালাম কালাম করিও, মানিলায়, যারা উপদেশ শ্রবণ করার বাদে, শোনার বাদে মানিলায় এবং রব্বে করিমরে না দেখিয়া ডরাইলায়, আমার আল্লায় 1 নম্বরে কইতরা فبشره بمغفرة, 1 নম্বরে তারে বশারত দেও মাগফিরাতর, আমি ক্ষমা করি দিলাইলাম। হে কইতরা। وأجر عظيم। আল্লাহ রাব্বুল আলামিনে কইতরা, وأجر كريم। কুনু জাগাত কইতরা আজিম, বড়, কুনু জাগাত কারিম, সম্মানী। আমি আল্লাহ সম্মানী বদলা দিমু, সুবহানাল্লাহ। দুস্ত বুজুর্গ আহবাব, আল্লাহর ডর সব থাকি বড় নিয়ামত। যদি আল্লাহর ডর আমার ভিতরে আইয়, 24 ঘন্টা সর্বাবস্থায়, অউ মসজিদ থাকি বার অইতে স্যান্ডেলে ফাড়াও মারতাম না, মারিনি আমরা? উল্টাই, বালি হারাই, সেফও হারাই, বউততা করি। আমার ইখান খানো, ইখান হয়তো দোকান নাই, কুনু সময় এখান নাই, আছে না নি ভাই? ইলা সমস্যা অয়, মানুষর অন্তরো দুখ দিতাম না, আল্লাহর ডর ইতার মধ্যে সীমাবদ্ধ। ফথরে ছোট করলা বেজান, কিন্তু ফথর মধ্যে গাছর পাত্তা অইয়া পড়ের, ইগুন সাফ করইন না আপনে, কেনে হগুর কষ্ট অইতো। আস্তাগফিরুল্লাহ। আল্লাহরে ডরাও। তার ফথর মধ্যে, আপনার ফথর মধ্যে তার জাবা আইছে, আপনে গিয়া কইন, "ভাই, বলে তোরা জাবা পড়ি গেছে, কিন্তু সাফ করবা।" হে কইবো, "তুমি করাইলাইও।" কইন না, কয় না? যখন তুমি করানিত গেলায়, যখন তুমি একটু ডাল কাটাত গেলায়, তখন গল্লা লইয়া বারয়, গাছ কাটিলায় আর কেস দিলায়। এরে, এক জাগাত কলা গাছর পাত্তা হামাইয়া, কলা গাছর পাত্তা বেশি অইগেলে, কলা গাছর পাত্তা পড়লে, আর ইনো যদি অন্যান্য ফসল থাকে, নষ্ট অইযায়। মাতকার কথা নি ভাই? এখন সুপারি গাছর চারা থাকলে নষ্ট অইযায় ইতা। আল্লাহর বান্দায় কইছলা, কলা গাছর পাত্তা পড়ছে, কলা গাছর পাত্তা মরি মরি পড়ের, আর কিছু বাক্কা ওবায়দি আই গেছে, অগুইনতা যদি কাটিলাইন, তে বেশ ভালা অইলো অনে। আল্লাহর বান্দায় কাটিছইন না, শেষে বাধ্য অইয়া কলা পাত্তা দুখান কাটার 1 ঘন্টার ভিতরে কেস দিছে, কলা গাছর পাত্তা কাটিছে। কুন কলা গাছ? যে কলা গাছর ফাংশন আর নাই, আস্তা কলা গাছ কাটিলেও কুনু অসুবিধা নাই, মানে ফল দিলাইছে। আপনারার ইবায়দি কয়বার ফল দেয়? একবার নি? একবার দেওয়ার বাদে শেষ না? যে কলা গাছর অস্তিত্ব আর নাই, ফাংশন আর নাই, এই কলা গাছর পাত্তা কাটার কারণে কেস দেয়, তার মানে আল্লাহর ডর ইগুর ভিতরে নাই। আছে নি কইছে? মনর ভিতরে রাখিও আল্লাহ, আমার সমাজর মধ্যে, গাঁওর মধ্যে, ঘরর মধ্যে ওলা রাখো আল্লাহ। আমি ইন্তেকালর বাদে আমারে মানষে গাইলায় না, অগু গেছে নি বালা অইছে। কিছু মানুষ আছইন না? না, না, আল্লাহ, আল্লাহ আমার ডর করের, আমার ইন্তেকালর বাদে দোয়ার লাগিন মানুষ রাখিও আল্লাহ। আমি কিছু খেদমত করিয়া যাইতাম, তুমার লাগিন কিছু কাম করতাম আল্লাহ, তুমারে ডরাইয়া যাইতাম, যাহাতে তুমারে ডরানেওয়ালা বনিয়া মরতাম, যাহাতে মানষে দোয়া করে আল্লাহ, এইন বড় নেক মানুষ আছলা, তানে মাফ করিয়া দেও। মানষর দোয়ার লাগিন দোয়া লইয়া মরবা, দোয়া লইয়া মরবা।